곰이 된 아이. 하늘과 땅이 처음 생겼을 때 사람과 동물은 함께 살았답니다. 사람과 동물은 서로 다르지 않았어요. 곰, 인간, 까마귀, 여우, 눈과 얼음은 모두 영혼을 지니고 있었어요. 공기는 수정처럼 맑고 투명해서 서로 나누는 말조차 신비한 능력을 갖고 있었답니다. 우연히 던진 말 한마디나 소원 또는 작은 속삭임에도 세상을 만들어내는 놀라운 마법의 힘이 있었대요. 물조차 돌로 변하게 하는 매서운 추위와 거센 바람의 계절에 어린 생명들이 태어났습니다. 아기들은 너무도 작았어요. 엄마 곰은 파란 얼음 동굴 안에서 아기 곰들을 따뜻하게 꼭 품어주었어요. 그런데 까마귀가 엄마 곰을 속였어요. 까마귀는 아기 곰 한 마리를 물고 꽁꽁 얼어붙은 바다를 지나 어둠의 겨울나라로 데려갔어요. 엄마 곰은 아기 곰이 사라진 것을 뒤늦게 알고서 울고 또 울었어요. 흘린 눈물이 얼음으로 변해 뺨에 깊은 상처를 남겼어요. 엄마 곰은 남아있는 아기 곰들을 꼭 껴안고 해가 뜨기를 기다렸어요. 엄마 곰은 잃어버린 아기 곰을 한순간도 잊을 수가 없었어요. 한겨울이 오기 전에 마지막 사냥을 나갔던 사냥꾼들이 서둘러 집으로 돌아가고 있었어요. 갈날 같은 바람에 실려오는 눈의 향기에서 북풍이 곧 오리라는 것을 알아챈 거예요. 사냥꾼은 사냥에서 잡은 몇 마리의 바다 표범과 산토끼만으로 긴 겨울을 버텨야 했어요. 그런데 갑자기 까마귀의 큰 울음소리가 들렸고 멀리서 검은 형체가 다가오는 것이 보였어요. 사냥꾼이 다가가자 까마귀는 높이 날아가 버렸죠. 땅에는 하얀 털뭉치로 감싸진 무언가가 놓여 있었어요. 사냥꾼은 쫓아오는 폭풍을 피하기 위해 그 털뭉치를 썰매에 싣고 재빨리 집으로 향했어요. 폭풍은 점점 더 가까이 다가왔어요. 사냥꾼의 개들은 더 빨리 달렸어요. 집에 도착한 사냥꾼은 아내와 함께 음식을 차곡차곡 넣어놓고 겨울을 준비했어요. 그리고 토끼와 바다 표범의 영혼을 위해 기도했습니다. 그런 다음 황백색의 털뭉치를 조심스레 풀어보았지요. 새카만 두 눈, 까마귀의 날개처럼 짙은 머리카락, 추위로 얼어붙은 두 손. 그것은 아기였어요. 사냥꾼과 아내는 7년 동안 아기를 간절히 원했답니다. 사냥꾼의 아내는 바다 표범의 가죽으로 아기 옷을 만들기 시작했어요. 하얀 늑대의 털로 가죽을 한 겹 더 감싸고 알록달록한 구슬을 달아 무늬를 만들었어요. 어민의 흰 꼬리털로 예쁘게 장식된 아기 옷이 만들어졌어요. 사냥꾼과 아내는 7년 동안 아기를 위해 노래와 자장가를 불러주었어요. 바다 표범과 고래의 노래, 부엉이와 여우의 노래, 눈과 얼음의 노래, 여름바람과 겨울바람의 노래, 어둠과 빛의 노래를 불러주었어요. 아기는 이야기와 노래를 좋아했어요. 특히 거대한 하얀 곰에 대한 이야기를 가장 좋아했어요. 사냥꾼과 아내는 아기를 정말 사랑했어요. 아기는 좀처럼 말은 하지 않았지만 잘 웃었어요. 그런 아기를 까마귀는 항상 멀리서 지켜보고 보호했답니다. 아기가 7살 되던 해 여름이 끝날 무렵이었어요. 아이의 아버지는 뾰족한 창을 들고 사냥을 나갔습니다. 어머니는 마지막 남은 바다 표범과 고래고기로 식사를 준비하고 있었어요. 이때 아이는 하얀 눈 속에서 밝게 빛나는 조각을 봤어요. 마치 불에서 뛰어나온 것처럼 아름답고 투명한 색을 띤 것이었어요. 머나먼 해변에서 밀려온 호박 보석들 같았어요. 조금 더 떨어진 곳에 하나, 그리고 또 하나, 굳게 다져진 눈 위에 밝은 보석들이 줄지어 놓여 있었어요. 마치 하늘에서 떨어진 별 같아 보였어요. 아이는 빛나는 보석들을 따라가기 시작했어요. 어머니가 좋아하실 거라는 생각에
두 손 가득 벙어리 장갑 안에 주워 모았어요. 그런데 가장 빛나고 예쁜 조각을 줍기 위해 웅크리는 순간 까마귀가 날아와 그 보석을 낚아채 갔어요. 까마귀는 한참을 날아가더니 보석을 떨어뜨렸어요. 보석은 차갑고 하얀 눈 위에 불꽃처럼 놓여 있었어요. 아이가 다가가 보석을 주우려고 하자 까마귀가 날아와 다시 보석을 낚아챘어요. 아이와 까마귀는 마치 서로 춤을 추듯 하염없이 같은 동작을 되풀이했어요. 까마귀의 장난에 걸려든 아이는 눈길 위를 누비며 하염없이 까마귀를 쫓아갔어요. 시간이 많이 흐른 뒤 아이는 문득 주위를 돌아봤어요. 그 순간 아이는 집으로 돌아가는 길을 모른다는 것을 알았지요. 바람이 눈을 싣고 와 아이의 발자국을 지워버리고 말았답니다. 아이는 길을 잃은 거예요. 아이는 주위를 돌아보았어요. 어느덧 해가 저물고 있었어요. 아이는 호박 보석들을 꽉 움켜쥐고 해를 향해 걸어가기로 했어요. 그쪽에 집이 있을 것 같았거든요. 얼음 등성이와 골짜기를 지나 계속 걸었어요. 주위가 꼭 달라붙어 괴롭혔어요. 두려움이 뼛속 깊은 곳에서부터 점점 차올랐어요. 아이는 계속 걷고 또 걸었어요. 눈에 익은 곳이라곤 아무 데도 없었어요. 해는 지고 뜨고 또 졌지요. 시간이 흘렀어요. 어느덧 겨울이 온 거예요. 별들이 하늘을 차곡차곡 채우기 시작했어요. 아이는 넘어지고 다시 일어서고를 반복했어요. 이제는 지칠 대로 지쳐버렸어요. 아이는 무릎을 꿇고 하얀 눈 위에 웅크렸어요. 점점 졸리기 시작했고 심장도 점점 느리게 뛰었어요. 그때 그들이 나타났어요. 눈 위로 부드럽게 다가오는 발걸음, 차고 건조한 공기 사이로 따스한 입김 내뿜는 소리, 쫑긋쫑긋 귀 움직이는 소리가 들려왔어요. 아이는 벙어리 장갑을 낀 손으로 눈을 가린 채 천천히 고개를 들었어요. 거대한 흰 곰들은 마치 눈이 생명을 얻어 살아난 것들처럼 보였어요. 아이는 이제 자신이 죽게 될 거라고 생각했어요. 자기도 모르게 가장 큰 곰에게 손을 내민 아이. 그 순간 보석들을 눈 위로 우르르 떨어뜨려 버렸어요. 곰은 아이의 냄새를 맡자마자 알아차렸어요. 내 형제구나. 아이는 가슴속 깊은 곳에서 곰의 말을 들었어요. 아이와 곰은 아주 먼 옛날을 떠올렸어요. 파란 얼음 동굴 안에서 아주 큰 하얀 곰이 꼭 안아주던 때를 기억해냈어요. 형제 곰은 큰 머리를 아이에게 비벼대면서 등 위에 아이를 태웠어요. 아이와 7마리의 형제 곰들은 바람처럼 빠르게 달려 얼음바다를 가로질러 갔어요. 하지만 그 순간에 아이는 사냥꾼 아버지와 어머니가 떠올랐어요. 사냥꾼 아버지는 없어진 아이를 찾아 헤맸어요. 아주 작은 흔적 하나도 놓치지 않고 따라가며 찾아다녔어요. 마침내 아이가 무릎을 꿇었던 장소에 도착했어요. 그곳에는 아이와 곰의 흔적들과 호박보석이 있었어요. 아버지의 가슴은 여름에 쩍쩍 갈라지는 빙하처럼 금이 가고 찢어졌어요. 아버지는 몸을 일으키며 하얗게 눈으로 뒤덮인 이곳에서 홀로 세상을 떠난 아이를 위해 복수하리라 다짐했어요. 곰들이 바람처럼 빠르게 얼음바다를 가로질러 갔어요. 별들이 반짝반짝 빛나고 하늘은 금빛으로 물들어 있었어요. 아이는 형제 곰에게 꽉 매달려 있었지요. 곰들은 얼음 언덕에 도착했어요. 아이가 바닥에 미끄러지듯 내려서자 얼음 언덕이 고개를 들었어요. 얼음 언덕은 금빛이 도는 하얀 털과 까만 눈을 가진 아주 큰 곰이었어요. 곰의 얼굴에는 눈물이 얼어붙어 생긴 상처 자국이 남아 있었어요. 아이는 그 상처를 만지기 위해 손을 내밀었고 큰 곰은 아이의 냄새를 맡았어요.
아이는 큰 곰이 잃어버린 아기 곰이었던 거예요. 곰은 잃어버렸던 아이를 꼭 껴안았어요. 아이는 금빛 하얀 털 속에 얼굴을 파묻고 엄마 품의 냄새를 맡았어요. 그러자 아주 오래된 얼음 동굴의 기억이 되살아났어요. 이때 사냥꾼 아버지가 얼음 언덕에 가까이 다가왔어요. 얼어버린 바닥에 찍힌 곰들의 발자국을 쫓아 슬픔에 잠긴 채 따라온 거예요. 사냥꾼 아버지의 얼굴에도 눈물이 얼어 상처를 남겼고 그의 눈앞은 점점 흐려졌어요. 그는 곰들이 모여있는 곳에 도달했어요. 아버지는 곰에게 복수하기 위해 끝이 뾰족한 창을 번쩍 들었어요. 이때 높은 곳에서 까마귀가 울었어요. 아이는 고개를 들어 사냥꾼 아버지의 뾰족한 창을 보았어요. 아이는 곰과 아버지 사이로 뛰어들었어요. 까마귀의 울음이 사람과 동물 사이에 있었던 저주를 풀었어요. 아버지는 아이를 꼭 껴안았어요. 창은 바닥으로 떨어졌어요. 하얀 곰들이 주위를 돌며 마치 공격이라도 하려는 듯 엄마 곰의 명령을 기다렸어요. 그러나 엄마 곰은 일어나서 사냥꾼과 아이 앞으로 다가가 무릎을 꿇었어요. 엄마 곰은 잃어버렸던 자신의 아이를 잘 보살펴줘서 고맙다고 말했어요. 그리고 아이를 집으로 돌려보내달라고 부탁했어요. 그러자 이번에는 사냥꾼이 무릎을 꿇고 큰 곰에게 아이를 안전하게 보살펴줘서 고맙다고 말했어요. 그리고 이제 아이를 찾았으니 집으로 데려갈 것이라고 했어요. 아이는 사냥꾼 아버지와 엄마 곰 사이에 서서 곰곰이 생각했어요. 아이의 가슴은 슬픔으로 찢어지는 것 같았어요. 아이는 엄마 곰과 함께 살고 싶었어요. 사냥꾼 아버지와도 함께 살고 싶었어요. 아이는 벙어리 장갑을 낀 손으로 옷에 있는 구슬무늬 장식을 만지작거렸어요. 마침내 입을 연 아이. 하늘이 어둡고 살기 어려운 겨울에는 곰들과 함께 지낼게요. 사냥꾼 아버지는 가슴 깊은 곳에서 솟구치는 슬픔과 뜨겁게 차오르는 눈물을 꾹 참았어요. 조금 뒤 아이가 또 말했어요. 여름에는 사람들과 함께 살게요. 아버지와 함께 사냥할 거예요. 엄마 곰은 아이의 머리를 앞발로 안고 3번 숨을 들이마셨어요. 아이의 근육, 뼈, 이, 손발이 곰처럼 변해갔어요. 아이와 엄마 곰은 얼어붙은 바다를 함께 건너 사냥꾼 아버지를 집으로 모셔다 드렸지요. 그 후 아이는 겨울에는 곰으로 살며 곰들의 생활 방식을 배웠어요. 여름에는 사람들과 함께 지내며 곰들의 지혜를 사람들에게 알려주었어요. 어두운 겨울에는 아이의 어머니가 목화신을 모닥불 가까이 걸어놓았어요. 어머니는 다른 아이들에게 마법의 힘으로 몸이 변하는 곰아이에 대한 노래를 불러주었어요. 엄마 곰은 얼음 위에서 별들과 오로라가 춤추는 것을 바라보았어요. 곰이 아이로, 아이가 곰으로, 하나의 삶, 하나의 가슴, 하나의 영혼, 하나된 생명들.